เดอะเซิร์ฟสวัสดีครับท่านผู้ชมวันนี้ก็อยู่กับเกมเดอะเซิร์ฟนะครับหรือเดอะเซอร์เก้ปะไม่รู้อ่านยังไงนะฮะโอเคครับผมกับชาแนลสมายวีล็อกนะครับพาคุณนักเที่ยวไปในโลกแห่งเกมและโลกแห่งความเป็นจริงนะฮะเกมนี้ก็เป็นเกมฟรีอีกแล้วนะครับของ PS4 นะฮะสมาชิกพรีเซนต์พาร์ทนะครับประจำเดือนที่เท่าไหร่ก็จำไม่ได้แล้วนะฮะหลายเดือนมาโหลดมาแล้วก็ยังไม่ได้เล่นเล่นไปหน่อยหนึ่งนะครับโอเคเรามาเล่นกันเลยแล้วกันนะครับผมThe ancient Greeks once said, "A society grows great when old men plant trees whose shade they know they shall never sit in." We tend to forget about this, tend to be careless, but we have to rise to the task together. It's up to all of us to sow those seeds, and it's up to us to nurture them towards growth. Creo is not just another company. With Project Resolve, we are building the path to the future. Follow us into a new era, a utopia for all mankind. With every launch, we're healing our planet, restoring its natural shield. A return to the green world we remember, where our children can once more play in the sun. Resolve is not only revitalizing the Earth, but its people too. We've all dreamed of it, and now Creo is making it a reality. Together, we're strong. Together, we can make a change. Unleash your potential with us. Creo. Joy, me. Joy, see. Hong Fa Society.3 production รถไฟ BTS ไปหัวลำโพง Welcome. I know you're glad to be here. I am, and I'm glad to see you. Mr. Don Hackett. Creo. You know who we are. Don Hackett. Creo นะ Everywhere you turn with a ก็ประมาณว่านั่นแหละ Maybe it's time to take a closer look.Creo is one of the world's largest manufacturers of consumer and industrial products. Look now. But for so much more. And that's why you're here. Yang allow ให้พออยู่ We're always reaching for the stars. กด4 เนี่ย We've always had our eyes on the big picture. กด4 เนี่ย We're the third world. Valuable minds in the city education initiative. นี่น่าจะเป็นคนแข็ง Like Project Resolve. That benefit us all. Creo not only กดลงนะฮะเพื่อ invert Project Resolve.We aim to save it. โอเค There's no need to invert ทำไมล่ะ At Creo, we're all in this together. The welcome to you. มีอะไรให้เขาทำอะไร Part of the Creo family. อ๋อประมาณว่าเรากำลังเดินทางไปที่บริษัท Creo ตรงนี้นะฮะ Creo พัตตาหรือเปล่าวะนะฮะ Final stop. Russo Station. โอ้สถานีสุดท้ายอ้าว Exit to the rightขาเดียนเป็นผู้พิการเป็นปอลิโอป่ะวะนี่คือตัวเรานะฮะโอ้โหหน้าตาก็มีอายุพอสมควรนะฮะเดินไม่ได้ต้องใช้รถเข็นนะครับทางไหนล่ะครับนี่ครับโอ้โหมีทหารยืนอยู่ตรงนู้นนะฮะทหารหรือใครวะเนี่ยนักเลงโอ้โหใส่ชุดน่ากลัวมากขอไปดูใกล้ๆหน่อยสิคุยได้ด้วย Hey sorry I'm new around here so where should I go This station will be closing soon please move on to job registration Sure โอเคนะฮะเขาบอกให้เราไปที่ตรงลงทะเบียนงานนะฮะสมัครงานมันจะใกล้ปิดแล้วนะฮะประมาณนั้น Welcome to Creo CreoWe're happy to welcome you as part of our ever-expanding family. Please proceed directly to registration. ทางนี้เหรอวะมึงบอกกูสิว่าไปทางไหนจะรู้ไหมเนี่ยเราออกมาจากนี่นะฮะก็น่าจะไปทางนี้นะครับผมว่าสปินได้ไหมสปิน
เร่งหน่อยไม่ได้นะดิจิตเตชันนี่ไงน่าจะทางนี้นะครับอันนี้คือรถไฟฟ้า BTS ที่เรานั่งมาWelcome to registration. Creo believes in the right tool for the right job and the right person to wield it. ขอชมสถานีหน่อยสิคือต้นไม้นะฮะกราฟิกก็สวยดีนะฮะนี่อะไรเนี่ยจรวดนี่ก็ไปไม่ได้คุยได้ด้วย First day on the job. Don't be late. Sure.โอ้มาสมัครงานเหรออย่าเป็นสายนะเราเหมือนเป็นพนักงานใหม่นะฮะได้ฝึกงานราคาเดี้ยงนี้เขายังให้ทำงานนะฮะโอ้โหเป็นบริษัทที่ดีจริงๆมีจริยธรรมคุณธรรมสูงมากนี่เหรอวะ Please choose from our two currently available positions and Heavy operationM ทับ F Save tomorrow to today นะครับ Heavy operation ฝั่งนี้ Blight นะฮะอันนี้เป็น Field technician นะฮะโอ้เราเป็น technician ดีกว่า If you like living life in the fast lane Creo provides you with the highway to success as a field technician Light VersatileState of the art. Gear up and save tomorrow today. Save tomorrow นะฮะอันนี้เป็นชิ้นส่วนอะไรก็ไม่รู้ปืนเหรอ Field technician นะฮะโอเคสมัครมาเป็น technician กด apply ตรงนี้โอเคLeak installation นะฮะการติดตั้งลิกไอลิกอิงแบ็คหรือเปล่าสั่งติดช่วยนะฮะนี่ก็จะเป็นสั่งทำเฮ้ยโอ้เฮ้ยไม่โอ้โหโอ้เจ็บติดกันสดๆอย่างนี้เลยเหรอติดสดติดสดโอ้โหจิ้มมันรีบมันรีบมันจะปิดงานจะปิดออฟฟิศแล้วมันเลยรีบทำลืมสิอย่าช้าให้กูโอ้ implanting neural link อะไรเนี่ยที่สุดท้ายเจาะกะโหลกกูอีกThe Surf Error นะฮะเหมือนมันประกอบร่างให้เราจะเกิด Error โอ้โหแม่งแผลยังสดอยู่เลยโอ้โหจะลากกูไปไหนเนี่ยเฮ้ยตัวอะไรวะเฮ้ยจะมาตัดขากูเอ้ยไอ้บ้านี่แน่ผีแม่งเลยเฮ้ยยืนได้เว้ยเฮ้ยขามานั่งรถเข็นฮะตอนนี้ยืนได้แล้วเกิดการวิวัฒนาการนี่มันโดนอะไรไปเนี่ยเดี๋ยวมึงโดนไอ้โดนเดี๋ยวมึงโดนกูแน่กดเลยกด O นะฮะกด O เพื่อ R3 ล็อกเป้ากด O เพื่ออะไรวะ R1ตี2 vertical attack อ๋อมึงต้องเจอ vertical attack vertical attack นี่ถ้าเป็น R1 นะฮะจะเป็นตีแบบ horizontal แต่ถ้า R2 จะตีแบบ vertical คือแนวตั้งแนวนอนนั่นเองนี่ไงมีบอกอยู่บนกระแพงโอเคไปก็โอเคเหมือนกันนะฮะเกมนี้ระบบมันล้ำๆดิอะไรวะเนี่ย
Every attack action consume stamina อ๋อต้องดูสเตมินาด้วยน่ามีตัวจะเลี่ยนล็อกเป้าโอ้ย vertical attack เรียบร้อยเฮ้ยโอ้นี่คืออะไรเติมเลือดอ่ะ Heal already full vertical attack ชาร์จด้วยกดค้างได้นะฮะทำลายศัตรูนะฮะเป็นเศษเหล็กเก็บได้ไหมเนี่ยทำลายได้อย่างเดียวนะฮะรูทไม่ได้โอ้ L1 to block attack เอ้ย L1 นะฮะอ๋อ L1 นะบล็อกได้ด้วยมาเข้ามาแทงโอ้โหมีแทงครับโอ้ไม่แทงดีกว่าเรามาถึงล็อกเก็ตยาร์ดนะครับโอ้โหดูหัวแหว่งเลยมันเจาะกระโหลกกูตีได้ไหมในพวกนี้ล็อกเก็ตยาร์ดนะฮะมันอยู่เต็มไปหมดเลยทุบกระโหลกโดนมึงต้องโดนอ้าวโอ้โหมึงทำร้ายคนแสดงว่าโดนมันเออร์เลอร์นะฮะได้อะไรมาก็ไปดูนะหรือว่ากดโอแล้วเลือดจะเต็มแค่นั้นแหละฮะเราสามารถเติมเลือดได้เรื่อยๆคูลดาวน์นะฮะนี่อะไรวะเปิดแบ็คแพ็คนะฮะโดยการกดทัชแพดเช็ดเกียร์เฮ้ยออกมาทำไมยังไม่มีอะไรนะเฮ็ดเกียร์ลึกอ่ามยังไม่มีถ้ามีมันน่าจะมีบอกขึ้นมานะฮะอิมแพลนต์เมื่อกี้ได้อิมแพลนต์มาฮะอีควิปอิมแพลนต์อันนี้กด O เพื่อเติมเลือดนะฮะนี่อะไรวะคอร์พาวเวอร์คอนซูมมาร์ค1นะฮะเอาไว้ทำอะไรเนี่ยดิสเพลย์อ๋อสามารถเห็นข้อมูลของศัตรูได้มี4สล็อตนะฮะโอเคอิมแพนน่าจะเป็นสกิลนะฮะให้เราสามารถทำอะไรได้มากขึ้นอันนี้คืออะไรให้กดอะไรแล้วเนี่ยเอากดสี่เหลี่ยมมิดเพย์นะฮะน่าจะเป็นจุดเอาไว้เซฟหรือว่าเอาไว้ทำการอัปเกรดตัวเรานั่นเองอันนี้ทุกอย่างโอเคนะฮะพลังดีเฟนไม่มีอิมแพนคอร์พาวเวอร์เฟลดีเทคไม่เจอคอร์พาวเวอร์นะฮะโอ้เหมือนว่าชุดเราต้องใช้พลังนะฮะจากคอร์พาวเวอร์ถ้าไม่มีเนี่ยอาจจะหมดพลังภายในเร็วๆนี้ Are you receivingHello. Can you hear me? Here, I hear you. Are you still there? ยังอยู่เนี่ยฉันยังอยู่ตรงนี้คุยได้ไหมอ๋อได้ดีกว่า Your rig has been damaged. Its distress beacon has been triggered. You need to get back into the factory. เอาให้กลับไป factory นะฮะThe rig damaged ยังไงล่ะ The rig seems to work for me.Honestly, it's the least of my problems. I mean, I can walk. Huh. Never thought I'd be able to say that again. Well, that's good to hear, but the power core is damaged. You'll have to find a new one to make your rig fully functional. Well, okay. I'll just stroll right on over to the factory then. I certainly don't recommend walking, but there should be a maglev station nearby. They're never far from ops.I don't know you. I'm surrounded by dead people here. Maybe someone would like to explain what's going on. I'm sorry, I don't know. You need to get inside. Maybe you can make something to protect yourself. Operations always has a gear assembly. On my way. Be careful. And don't forget to replace the power core of your rig or you're not going to get very far. โอเคนะฮะเราต้องไปเอา power core นะฮะไม่งั้นลิกเราจะไม่ทำงานนะครับ
แล้วก็มันมีจุดที่เนี่ยเกียร์แอสเซมบลีนะฮะที่เราสามารถทำอะไรเพื่อที่จะทำอะไรไม่ได้สักอย่างไม่มีพาวเวอร์คอร์โอเคน่าจะต้องไปเอาพาวเวอร์คอร์แล้วก็มาตรงนี้นะฮะตัวอะไรวะเนี่ยโอเคเมื่อกี้ผมตายแล้วผมลืมกดเรคคอร์ดโอเคลุยกันต่อนะฮะตรงทางไปเมื่อกี้นี้หลงทางเสียเวลาหลงจิตยาเสียอนาคตนี่นี่นี่โอ้โหมันอึดจังวะเฮ้ยไม่ไหววะถอยก่อนโอ้ยสเตมินาหมดชาร์จก่อนตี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 เหลือเป็นหนึ่งแล้วโอ้โหเราหมุนได้นะฮะหมุนวนมามีเวลานับถอยหลังวะเนี่ยไม่มีนะครับนี่เหรอวะเปิดไม่ได้ตอนนี้นี่อะไรวะโอ้ลิฟต์เหรอใช้มือจับขึ้นมาอย่างนี้เหรอ Pick up General Gameplay อะไรวะ Pie the Optic can be consumedอ๋อเหมือน text cap ถ้าเกณฑ์แนวโซก็คือเป็นพวกโซนั่นเองฮะโซสำเร็จรูปที่เราจะเอาไปแตกออกมาทีหลังไอตัวนี้มันก็ลอกมาจากเกมแนวโซนะฮะเอาแล้วมันไปยังไงแล้วเนี่ยงงแล้วครับท่านผู้ชมโอ้ยนี่ไงมาทางนี้แน่เลยกาดไว้ก่อนนะฮะกด O Use a more head Move R อ๋อนี่ไงสามารถเลื่อนตำแหน่งได้ Target Weak Point เพื่อหาจุดอ่อนอันไหนคือจุดอ่อนวะMoveอันนี้คือเฮดอ๋อจุดอ่อนคือสีฟ้านะฮะมากูตีหัวมันก่อนเลยแล้วกันอืมนี่นี่นี่เรียบร้อยโอ้มันแตกต่างจากเกมอื่นอยู่นิดนึงนะฮะตรงที่เราสามารถหาจุดอ่อนแล้วก็ตีให้ถูกนะฮะนะฮะต้องตีจากข้างบนตีจากซ้ายไปขวาอะไรประมาณนั้นนะฮะอันอาร์มอร์บอดี้พาร์ทอ๋อจุดที่สีฟ้าจะเป็นจุดที่ไม่ได้เขาเรียกว่าไม่ได้มีระบบป้องกันบล็อกก่อนโบยโอ้โหตีก่อนนี่ครับบล็อกโอ้โหเซเลมิน่าเซครับเซครับเซโอ้โหกระเด็นอ้าวตายเลยโอ้โหดูตายอนาถด้วยโอเคได้ power call มาแล้วนะฮะเมื่อกี้ก็ลืมเรคคอร์ดอีกแล้วงงนะฮะงงตอนนี้ก็สามารถทำอะไรได้แล้วมั้งก็ยังเฟลอยู่ฮะต้องทำอันนี้ก่อนว่าติดตั้งตัว power call เข้าไปนะฮะโอเคเทคสแครปนะฮะเก็บเทคสแครปเอามาเทคสแครปเนี่ยเพียงพอก็จะมาเลเวลอัพคอร์พาวเวอร์ได้โอ้โหโอเคเทคสแครปในการเลเวลอัพนะฮะ Connection to database restored checking database gear voucher detected โอเคนะฮะเดี๋ยวมันมีimplant เนี่ยเพิ่มขึ้นมาอันหนึ่งนะฮะน่าจะอันนี้หรือเปล่าอันนี้เป็นเฮลนะฮะอันนี้เฮลอะไรวะอินคิดแม็กซิมัมเฮลอ้าวติดเลยนะฮะเพิ่มแม็กซิมัมเฮล
โอเคเดี๋ยวลองไปดูตรงอันนี้นะฮะเราสร้างDD Watcher ด้วยอะไรอ่ะได้ขามาใหม่แขนใหม่เหรอเหมือนเอา Watcher ไปรีดีมด้วย Core Power Link น่าจะทำตรงนี้แล้วมั้งฮะนี่ไงเราเพิ่งได้มา2อันบวกอันนี้บวกอันนี้จะเท่ากับอันนี้อะไรวะอ๋อต้องกดค้างนะฮะ construct ขาด construct ไม่ได้นะฮะขาดอะไรวะขาด text cap เราไม่มีเลยแล้วก็ fog regular นะฮะอันนี้ต้องมีอะไรตรงนี้ด้วยแสดงว่าพวกนี้เรายังสร้างไม่ได้ครับคอมโพเนนต์นะฮะครับคอมโพเนนต์ได้ด้วยต้องมีทางเซนแอนลอยมาร์ค1Oh no! นี่คืออะไรวะอ๋อสามารถมันมีหลายรูปแบบนะฮะถ้าเรายิ่งเพิ่ม Text Scap เข้าไปมันก็ยิ่งพลังป้องกันเยอะขึ้นอันนี้เป็นพลังโจมตีนะฮะเป็นอาวุธนั่นเองตอนนี้ไม่มี text cap เลยนะฮะเพราะตายพอดีตอนที่เข้ามา You're still here. I can't do any more for you right now. You need to get back into the factory. ให้กูกลับไป factory อีกแล้วนี่ไง scap scap ที่เราทิ้งเอาไว้735เราได้ scap มาแล้วอ๋อเป็นเครื่องพิมพ์3มิติอันนี้สแคปพอนะฮะแต่ว่าไม่มีไอตัวอุปกรณ์ฟอกเรกูเลเตอร์ตรงนี้นะฮะก็เลยทำอะไรไม่ได้บอดี้เกียร์เฮดเกียร์อาร์มเกียร์เลกเกียร์โอเคก็คือสรุปแล้วทำอะไรไม่ได้ลองไปสำรวจอีกทีนึงนะฮะ Look out for your fellow workersThey look out for you. จะไปทางนี้นะครับนั่นไงมึงยังไม่ไอ้นี่เหรอล็อกเป้าอ่ะล็อกเป้าละเฮดตีตรงหัวตีตรงหัวครับตีตรงหัวครับโอ้ยมีสเต็ป2สี่เหลี่ยมคืออะไรวะมีให้กดสี่เหลี่ยมคืออะไรวะถีบโอ้โหมีท่าฟินิชด้วยนะฮะเอายังไม่ตายตายยังวะโอเคอ๋อยืนตายคราวนี้ตายไปแล้วมันฟื้นมาได้ไงวะมันผิดหลักวิทยาศาสตร์อะไรพวกนี้ตายไปแล้วมันตายไปเลยดิเดี๋ยวเราลืมเติมเลือดโอ้เรามีคล้ายๆว่าหรอคือเรามีจำกัดในการเติมเลือดนะฮะตอนนี้อยู่2ขวดดาเมจคัตเวปอนอาร์มอร์บอดี้พาร์ทโอเคต้องเอ้ยเรามีเหมือนสีฟ้าคืออะไรวะล่วงเหมือนเราโดนสายฟ้านะฮะติดสถานะสายฟ้าเมื่อกี้นี้ไอตัวนั้นนี่แขนซ้ายตีหัวไม่เข้าครับอืม
ีรัวเลยแล้วกันอันนี้อาจจะเป็นของดีสมอลอะไรสักอย่างเราดูเกียร์นะฮะเกียร์ยังไม่มีนี่ inventory broken part คอนอะไรวะtext scrap อ๋อนี่คือ text scrap อันนี้คือเป็นแบบที่เราสามารถไอ้นี่ได้ component ไม่มีเลย broken part ไม่มีเราต้องมี component ด้วยนะฮะถึงจะประกอบไอ้นี่ได้ต้องตีไอ้นี่เหรอรัวไปเลยแล้วกันเฮ้ยสเตมิน่าหมดสามเหลี่ยมเฮ้ยสี่เหลี่ยมสี่เหลี่ยมค้างเป็นท่าฟินิชนะครับโอ้โหก็โอเคนะฮะเกมนี้ได้วีป้อนมานะฮะอาวุธวีป้อนกดผิดอีกละอาวุธใหม่อาวุธใหม่โอ้พยังโจมแต่โจมตีไม่ใช่โจมแต่โจมตีแรงขึ้นนะครับแต่ว่าสปีดช้าลงลองดูนะฮะเออวะช้าจริงป่ะน่าจะไปทางนี้ได้แล้วนะฮะโอเวอร์ชาร์จชาร์จเรียบร้อยบายพาสประตูเปิดเลยเมนassembly area line นะฮะอันนี้ก็เป็นโรงงานประกอบอันนี้เขาว่าอะไรเนี่ยตัดแบบให้จำไว้ get new equipment and craft อ้าวตัดอุปกรณ์มันมาได้ด้วยเหรอเดี๋ยวเอาทีละตัวโอ้โหนี่มึงไม่มีจุดอ่อนเลยอ้อยเดี๋ยวสามารถตัด enemy part ได้ด้วยกูจะเอาอะไรจากมึงดีเอาแขนขวาแล้วกันฟินิชเรียบร้อยได้ไหมเนี่ยไม่ได้นะฮะเราสามารถตัดชิ้นส่วนของศัตรูเพื่อเอามาทำสิ่งที่เราต้องการด้วยนะครับรัวไปเลยก็ได้นะฮะปั๊บฟินิชโอ้โหไม่เท่าไหร่นะฮะไม่เท่าไหร่เจอรัวเข้าไปเฮ้ยโอ้โหแอบอยู่ตอนไหนวะเนี่ยตีอย่างเดียวครับมาเป็นชุดเรื่องที่โอ้โหช่าโหดได้แล้วเนี่ยเฮดเกียร์นะอ๋อเมื่อกี้เราเลือกไปตีที่หัวนะฮะก็เลยได้เฮดเกียร์มาเออเราขาดแล้ววะเฮดเกียร์เรายังขาดเฮดเกียร์อ๋อโอเคแจมเข้าพอเข้าใจแล้วนะฮะอ้าวไหนล่ะเมื่อกี้เราได้เฮดเกียร์มานี่อ๋อเป็นบล็อกเคนพาร์ทต้องไปซ่อมก่อนแล้วบ้างเนี่ยได้มาแต่ใส่ไม่ได้นะฮะเป็นอุปกรณ์ที่เสียตรงนี้ก็ยังไปไม่ได้เริ่มมันนะครับเกมนี้เริ่มมันทางนี้มีอะไรให้มีไงเดี๋ยวเราขอไลท์เกียร์ได้ไหมไลท์และเล็บอาร์มมาเป็นชุดขอเล็บอาร์มหน่อยอ้าวตายเลยได้ไหมเนี่ยไม่ได้ด้วยว่ะอ๋อได้เมทัลสแครปนะฮะมีอะไรอยู่แถวนี้ไหม
ชอบมีของซุกอยู่ในที่มืดๆอับๆชื้นๆถึงไหนแล้วเนี่ยเรามาทางนี้นะฮะเข้าประตูนี้ไม่ได้ก็ต้องตรงไปทางนี้เข้านี้ได้ป่าววะโอเวอร์ชาร์ปได้อยู่พอพาวเวอร์ทูโลนะฮะโอเวอร์ชาร์จิ้งเฟลอ๋อเราต้องใช้พลังงานจากคอพาวเวอร์ของเราชาร์จนะฮะเพื่อที่จะให้มันทำงานคิดว่าไงนะฮะลิฟต์อันนี้น่าจะได้เปิดได้อยู่ตัวนี้ Find the shortcut operation อ๋อนี่ไงประตูนี้ที่เราเปิดไม่ได้นะฮะ Main Assembly Line เป็นเหมือนทางลัดนะฮะโอเคยิงกันเต็มเลยโอ้ยโอ้โหมีกระโดดอย่างนี้เลยเหรอมาจากโอเคครับผมก็นะตายอีกแล้วเกมนี้ตายตอนทีเผลอทุกทีนะฮะมันแอบมาข้างหลังนะครับก็เกมนี้ก็ถือว่าเป็นสนุกเลยนะฮะผมตอนแรกก็เฉยๆนะฮะเล่นไปเล่นมาเริ่มสนุกพอเข้าใจระบบเกมนะฮะก็เริ่มสนุกแล้วนะฮะก็แนวคล้ายๆพวกดาร์กโซลพวกบัตบอลนะฮะแต่เป็นแนวเทคโนโลยีแล้วก็มีอะไรที่เป็นเอกลักษณ์ของมันอยู่นะฮะไม่ได้เรียนแบบมันทั้งหมดนะครับแต่โดยรวมๆก็คล้ายๆกันนะครับโอเคครับผมเป็นเกมฟรีนะครับประจำเดือนอะไรก็ไม่รู้แล้วนะฮะของสมาชิก PlayStation Plus นะครับก็นะฮะไว้ติดตามตอนต่อไปนะครับฝากกดไลค์กดแชร์กดติดตามกันด้วยนะครับมีอะไรก็มาคอมเมนต์กันได้นะครับผมไว้เจอกันคลิปต่อไปครับสวัสดีครับ